అందరింట్లో కామన్గా స్టేపుల్ ఫుడ్ పొటాటో ఉండేదే. చిన్నపిల్లలకు కూడా పొటాటో ఫ్రైస్ లేదా స్టిక్స్ అన్న చాలా ఇష్టంగా తింటారు. సో ఈ రోజు పొటాటో ఇంకా బ్రెడ్ 2 మేజర్ ఇంగ్రీడియంట్స్తో టేస్టీ బ్రేక్ఫాస్ట్ లేదా స్నాక్స్ కింద కూడా ఈ బ్రెడ్ టోస్ట్ రెసిపీ ఎలా చేస్తామో చూసేద్దాం. ఫస్ట్ అయితే మనం రా పొటాటో తీసుకొని బాయిల్ చేసుకోవాలి. మనకి ఎక్కువ స్టఫింగ్ కావాలంటే క్వాంటిటీ ఆఫ్ పొటాటోస్ ఎక్కువ తీసుకోండి. నార్మల్ స్టఫింగ్కి ఒక బ్రెడ్ ప్యాకెట్కి 6 నార్మల్ సైజ్ పొటాటోస్ చాలు. బాయిల్ చేసిన పొటాటోస్ని పీల్ చేసుకొని పక్కన పెట్టుకోండి. దాని తర్వాత కరివేపాకు ఇంకా చిల్లీస్ కట్ చేసుకొని పెట్టుకోండి. దాని తర్వాత ఇప్పుడు స్టవ్ ని ఆన్ చేసుకొని ఒక కడాయి పెట్టుకోండి. ఆయిల్ ని వేడి చేసుకోండి. మీరు రిఫైన్డ్ ఆయిల్ కూడా యూజ్ చేసుకోవచ్చు, బట్ ఇప్పుడు వింటర్ సీజన్ నడుస్తుంది కాబట్టి సర్సో ఆయిల్ అంటే మస్టర్డ్ ఆయిల్ ని యూజ్ చేసుకుంటున్నాం. ఆయిల్ వేడయ్యాక ఫస్ట్ మనం దాంట్లో ఆవాలు వేసుకుందాం. దాని తర్వాత జీలకర్ర వేసుకుందాం. అది బాగా ఫ్రై అయ్యి చిట్పట్లాడినాక దాంట్లో మనం కట్ చేసుకున్న కరివేపాకు ఇంకా చిల్లీస్ వేసుకుందాం. చిల్లీస్ ఫ్రై అయ్యాక ఆయిల్లో మనం జింజర్ ఇంకా గార్లిక్ పేస్ట్ టేస్ట్ కోసం వేసుకుందాం. ఇంకొన్ని మెంతులు కూడా తీసుకోండి. వేసుకొని మనం నెక్స్ట్ టర్మరిక్ వేసుకుందాం. ఇంకా మనకి కావాల్సినంత ఉప్పు టేస్ట్ కోసం యాడ్ చేసుకోండి. అన్ని ఫ్రై అయ్యాక మనం ముందుగా బాయిల్ చేసుకొని పెట్టుకున్న పొటాటోస్ ని మ్యాష్ చేసుకొని దాంట్లో వేసుకుందాం. మీరు హ్యాండ్ తోని కాకుండా ఒకవేళ మీ దగ్గర మ్యాషర్ ఉంటే దాంతో కూడా పొటాటోస్ ని మ్యాష్ చేసుకోవచ్చు. మ్యాష్ చేసుకొని సరిగ్గా దీన్ని మిక్స్ చేసుకోండి. సో దాట్ టర్మరిక్ అన్ని పొటాటోస్ కి ఫ్లేవర్ ఇచ్చేలాగా. మిక్స్చర్ని మిక్స్ చేసుకున్నాక కడాయిలో ఆ ఫ్లేవర్స్ అన్ని పట్టేలాగా కొంచెంసేపు కుక్ చేయండి. దాని తర్వాత మనం బ్రెడ్ తీసుకొని మన పొటాటో మిక్స్చర్ని దీని మీద అప్లై చేసుకుందాం. సో మేము మిల్క్ బ్రెడ్ యూస్ చేస్తున్నాము. మీరు బ్రౌన్ బ్రెడ్ కూడా ప్రిఫర్ చేసుకోవచ్చు. మీకు కావాల్సినంత స్టఫింగ్ దీని మీద అప్లై చేసుకోండి. సో దీని తర్వాత ఇప్పుడు మేము టోస్టర్ని బ్రెడ్తో స్టిక్ అవ్వకుండా ఘీ అప్లై చేసుకున్నాం. మీకు కావాలంటే బ్రెడ్ మీద కూడా ఈ ఘీ అప్లై చేసుకోవచ్చు. ఒకవేళ మీ దగ్గర ఇలాంటి టోస్టర్ లేకపోతే ఒక ఎలక్ట్రిక్ టోస్టర్ అయినా లేదంటే మన నార్మల్ ప్యాన్ మీద కూడా ఈ బ్రెడ్ పీసెస్ ని పెట్టుకొని ఫ్రై చేసుకొని తినొచ్చు. సో టోస్టరే ఉండాలి అన్న కంపల్షన్ ఏం లేదు. సో ఇది బ్రౌన్ కలర్ వచ్చేదాకా దీంట్లో ఫ్రై చేసుకొని బయట ఒక ప్లేట్లో సర్వ్ చేసుకోండి. ఈ హాట్ గా ఉన్న ఈ బ్రెడ్ టోస్ట్ ని మనం సాస్ తో సర్వ్ చేసుకుంటే ఇంకా టేస్టీగా ఉంటుంది. సో ఇంకొక నా ఈ ఫేవరెట్ బ్రెడ్ టోస్ట్ రెసిపీ మీకు నచ్చిందని అనుకుంటున్నాను. ఇలాంటి ఇంకొన్ని రెసిపీస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఆల్సో హిట్ ద లైక్ బటన్ అండ్ షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్. ఇంకో వీడియోలో కలుద్దాం అయితే. బాయ్ బాయ్.